నమస్కారం. ఆలోచనామృతానికి స్వాగతం, సుస్వాగతం. మొన్నటిదాకా అనావృష్టి దక్షిణ భారతదేశంలో, ఇప్పుడు మళ్ళీ అతివృష్టి మొదలైంది. ఉత్తర భారతదేశంలో గత 15 రోజులుగా పెద్ద ఎత్తున వర్షాలు కురుస్తూ అతివృష్టికి కారణమై మరి అనేక నగరాలు, పట్టణాలు అతలాకుతలమవుతున్నాయి. ముఖ్యంగా హిమనీనాదాలు అయితే పెద్ద ఎత్తున ప్రవహిస్తున్నాయి. అటు పక్కన అమర్నాథ్ యాత్రికులకు యాత్రకు ఆటంకం కలిగింది. జమ్మూ శ్రీనగర్ మధ్యన మరి కొండ చర్యలు విరిగిపడి చాలా పెద్ద ఎత్తున మరి వాహనాలు ఆగిపోయాయి. ఒక రకంగా చెప్పాలంటే అమర్నాథ్ యాత్ర ప్రస్తుతానికి ఆగిపోయింది. అట్లాగే ఉత్తరాఖండ్ రాష్ట్రంలో మరి చార్ధామ్ యాత్ర, గంగోత్రి, యమునోత్రి, భగీరథ్, మన బద్రీనాథ్, ఇవన్నీ కూడా యాత్రలు ఆగిపోయినాయి. హరిద్వార్ అతలాకుతలం అవుతుంది. రిషికేశ్ కూడా అట్లాగే ఉన్నది. కనుక అట్లా చూసుకుంటే మనకి ఈ ఢిల్లీ వరదలు, ముఖ్యంగా యమునా నదికి వరదలు వచ్చి పైన మనకు ఓ ప్రాజెక్టు నీళ్లు వదలడం వల్ల ఢిల్లీలో వర్షాలు లేకపోయినా ఒక వారం రోజుల క్రితం చూసాం, మొత్తం అంతా మరి ఢిల్లీ నగరం అంతా ఎర్రకోట వరకు నీళ్ళు రావడం. రాజ్ఘాట్ ఎట్లాగో మునిగిపోతుంది, యమునా నది పక్కనే ఉంది కనుక. ఇట్లా చూసుకుంటే పెద్ద ఎత్తున మరి ఎర్రకోట నుంచి మొదలుకొని చివరికి ఢిల్లీ ముఖ్యమంత్రి అరవింద్ కేజ్రీవాల్ నివాసం కూడా నడుమున నీళ్ళలో మునిగిపోవడం ఇవన్నీ చూసాం మనం. అర్బన్ ఫ్లడ్స్ కొత్తవి కావు. నా ఉద్దేశం అంటే వరదలు రెండు రకాలు. ఒకటేమో మనకు ఇటు పక్కన మైదాన ప్రాంతాల్లో, ముఖ్యంగా గ్రామీణ ప్రాంతాల్లో వచ్చే వరదలు ఒకటైతే, ఇదివరకు వరదలు అర్బన్ ఫ్లడ్స్ అనే మాట లేకుండేది ఒక 20 ఏళ్ల క్రితం. ఈ రెండింటిని సమానంగా మనకు ఎన్ఎండి అంటారు, నేషనల్ డిజాస్టర్, ఎన్డిఎంఏ, నేషనల్ డిజాస్టర్ మేనేజ్మెంట్ ఏదైతుందో ఇదంతా కూడా రెండు సమానంగా భావించేసేవాళ్ళు. పర్యావరణం రక్షించుకునే క్రమంలో మరి వరదలు వచ్చినప్పుడు ఎట్లా చేయాలి అనే దాని మీద ఈ ఆపత్ బాంధవుడిగా పనిచేసే క్రమం ఉండేది. కానీ ఇప్పుడు ఈ అర్బన్ ఫ్లడ్స్ వేరుగా చూస్తున్నాం, మరి గ్రామీణ వరదలను వేరుగా చూస్తున్నాం. ముఖ్యంగా గ్రామీణ వరదలలో ఆస్తి నష్టం తక్కువ ఉన్నా కూడా ప్రాణ నష్టం తక్కువ ఉంటుంది. ఒక్కోసారి పెద్ద ఎత్తున ప్రకోపించినప్పుడు ఏం చేయలేం, కానీ చాలా వరకు డెన్సిటీ ఆఫ్ పాపులేషన్ తక్కువ ఉంటుంది కనుక. కానీ అదే అర్బన్ ఫ్లడ్స్లో, అంటే నగరీకరణ జరిగిన సందర్భంలో, ఆక్టోబస్ లాగా నగరాలు పెరుగుతున్న సందర్భంలో నగరీకరణలో మరి అర్బన్ ఫ్లడ్స్ పాత్ర పెద్దది. నగరంలో ఒకసారి ఫ్లడ్స్ వస్తే అతలాకుతలం అయిపోతాం. కనుక అర్బన్ ఫ్లడ్స్ మీద కూడా ఇవాళ దృష్టి కేంద్రీకరించాల్సిన అవసరం గత 20 ఏళ్ళ నుంచి వచ్చింది. ఇది మరింత పెరిగింది. గతంలో మనకు హైదరాబాద్ నగరంలో 2000 సంవత్సరం వరుసగా 2001 నుంచి వరుసగా దేశంలోని అన్ని నగరాలకు ఈ వరదలు దాపురించినాయి. 2008లో ఒకసారి, మళ్ళీ 2020లో కూడా హైదరాబాద్ నగరం పెద్ద ఎత్తున అతలాకుతలం అయింది. అట్లాగే వరంగల్ లాంటి నగరం కానీ, ఆఖరికి చివరికి కరువు ప్రాంతమైన అనంతపురం లాంటి నగరంలో కూడా మరి పెద్ద ఎత్తున ఫ్లడ్స్ రావడం విచిత్రం అనిపిస్తుంది. రాయలసీమలో మరి ఎడారిగా మారుతుంది అనే అనంతపురం జిల్లాలో, అనంతపురం నగరానికి కూడా ఇట్లాంటి దేశ సంతాపించడం చూస్తే మనకు చాలా పెద్ద ఎత్తున అర్బన్ ఫ్లడ్స్ గురించి మనం ఆలోచించాల్సిన అవసరం వస్తుంది. అందుకని యమునా తీరం మొత్తం ఇవాళ వరదలమయమైపోయి ఢిల్లీ నగరంలో సగభాగానికంటే ఎక్కువ, కొంచెం అప్లాండ్ తప్ప మిగతా అంతా మునిగిపోయే పరిస్థితి రావడం. దానికి ఇప్పుడు కారణాలు వెతుకొని తప్పికి బావి తోడుకుంటే లాభం లేదు. దీనికి కారణాలు ఏమిటి, అర్బన్ ఫ్లడ్స్ అనే మాట ఎందుకు వస్తున్నది అనే విషయం మనం చర్చించుకునే ప్రయత్నం చేద్దాం. మొదటిగా అర్బన్ ఫ్లడ్స్ కారణం ఏంటంటే నగరాలు విస్తరించడం, మైగ్రేషన్ పెరిగిపోవడం. ఇవాళ విద్య, వైద్యము, ఉపాధి అవకాశాల కోసం మనకు పల్లెను విడిచి చాలామంది పట్టణాలకు పోతున్నారు. పట్టణాల్లో ముఖ్యంగా హైదరాబాద్ లాంటి పెద్ద నగరాలు, విశాఖపట్నం, గుంటూరు, తిరుపతి, ఇట్లాంటి నగరాలు, వరంగల్, నిజామాబాద్ ఇట్లాంటి నగరాలకు వెళ్తున్నారు ఎక్కువ మంది. దీని మొత్తం ఎక్కువ ప్రభావం హైదరాబాదు, మద్రాసు అంటే చెన్నై, బెంగళూరు, అట్లాగే కలకత్తా, అట్లాగే ఢిల్లీ అట్లాంటి మీద ఉంటుంది. ఢిల్లీ జనాభా 3 కోట్లు దాటిపోయింది. అట్లాగే హైదరాబాద్ జనాభా చాలా వరకు కోటి దాటిన 4-5 నగరాలు మనకున్నాయి, అహ్మదాబాద్తో సహా. అహ్మదాబాద్ 7వ నగరంగా ఉన్నది ఇప్పుడు మనకు. మొత్తం మీద ఈ పెద్ద నగరాలు ఏవైతున్నాయో వీటిలలో మైగ్రేషన్ పెరిగిపోయి ప్రతిరోజు వందల వేల కుటుంబాలు కొత్తగా ఆవాసం కోసం వస్తున్నారు. దాంతో మనం గతంలో మనకు కొన్ని పద్ధతులు పాటించేవాళ్ళం, కానీ వాళ్ళే పోయినాయి. గతంలో లేని వస్తువును మనం దాచిపెట్టుకొని చేసేవాళ్ళం. అట్లానే
ఉన్నదాన్ని మనం పొదుపుగా వాడుకునే వాళ్ళం. ఇప్పుడు నగరీకరణ వల్ల ఏమవుతుందంటే ఎప్పటికప్పుడు అప్పటికప్పుడు తెచ్చుకోవడం జరుగుతుంది. అందుకే ముందు జాగ్రత్త చర్యలు కూడా లేకుండా పోతున్నాయి. అందుకని నీళ్లు బాగా ఎక్కువైనప్పుడు ఇబ్బంది పడ్డాం, నీళ్లు లేనప్పుడు ఇబ్బంది పడుతున్నాం. అంటే తాగునీటి కోసం ఇబ్బంది పడతాం, వరద నీటి కోసం వరద నీటితో బాధపడుతుంటాం. ఈ రెండు చేస్తుంటాం. గతంలో మన ఊళ్ళల్లో మనకు వంట చెరుకు లేకపోతే ఎండాకాలంలో వంట చెరుకు సేకరించుకొని ఆరాల్లోనో గుడిసె కిందనో దాచుకునేవాళ్ళం. ఇప్పుడు గ్యాస్ స్టవ్లు వచ్చినాయి. ఇప్పుడు కూడా ఒక సిలిండర్ పోతే ఇంకో సిలిండర్ రెడీ ఉండాలని కోరుకుంటుంటాం. గతంలో కూరగాయల ధరలు కూడా చూస్తున్నాం కదా, కూరగాయలను కూడా మనం వరుగులుగా పోసుకొని నిల్వ పెట్టుకునేవాళ్ళం. అట్లా మన నీటిని ఎందుకు ఈ మేనేజ్మెంట్ చేయలేకపోతున్నాం అనే సమస్య వస్తుంది. అట్లా మనకు చూసుకుంటే నీటి మేనేజ్మెంట్లో చతుర్విధ జల ప్రక్రియ అంటారు. పరిగెత్తే నీటికి మెల్లగా నడక నేర్పడం, నడిచే నీటిని ఆపడం, ఆపిన నీటిని వాడుకోవడం. ఈ 4 పద్ధతులు చేయకపోతే వర్షాలు ఎక్కువైనప్పుడు వరదలు వస్తాయి, లేనప్పుడు మంచినీళ్ళు కటకట్లాడుతుంటాం. ముఖ్యంగా నగరీకరణలో ఏమవుతుందంటే డెన్సిటీ ఆఫ్ పాపులేషన్ ఎక్కువ ఉంటుంది. అంటే మనకు జనసాంద్రత అంటారు. గ్రామాల్లో కిలోమీటర్కి ఎంతమంది ఉంటారో దానికి 10 నగరాల్లో ఉంటారు, నగరాన్ని బట్టి. కనుక ఈ నగరీకరణ వల్ల వచ్చిన డెన్సిటీ ఆఫ్ పాపులేషన్ వల్ల మౌలిక వసతులు కొరత అవుతాయి. ముఖ్యంగా డ్రైనేజీ వ్యవస్థ, అట్లాగే మురుగు కాలువ వ్యవస్థ నుంచి మనకు ఇటు పక్కన వరద నీటి వ్యవస్థ. ఎందుకంటే కాంక్రీట్ బిల్డింగులు రావడం వల్ల ఆ బిల్డింగ్ల కింద అంతా కూడా ఆ నీళ్ళు ఎక్కడికి పోవాలి, కనుక రోడ్డు మీదకి వస్తాయి. కనుక మనం రోడ్డును వెడల్పు చేసే క్రమం చేస్తున్నాం తప్ప కాలువలను వెడల్పు చేయకపోయినా కనీసం అవరోధం లేకుండా పారే పరిస్థితి లేకుండా పోతుంది. అంటే హైదరాబాద్ లాంటి మహానగరంలో వేలాది చెరువులు ఉంటే ఇప్పుడు 100 మిగిలినాయి. ఆ చెరువులు అంతా ఎఫ్టీఆర్ లెవెల్ అంతా కూడా ఇప్పటికే ఆక్రమణ జరిగింది. దాంతోపాటు శిఖం భూమిని కూడా కబ్జా చేయడం, నాలాలను కుంచుకపెట్టడం చేయడం, దానిలో మన మానవ వ్యర్థాలతో పాటు అన్ని రకాల మనకు ప్లాస్టిక్ వస్తువులు వేయడం, కొబ్బరి బొండాలు వేయడం, వీటన్నిటి వల్ల నాలాల ప్రవాహ వేగం కూడా తక్కువ అవుతుంది. అంటే అర్బన్ ఫ్లడ్స్కి ప్రధానమైన కారణం కాంక్రీట్ భవనాలు పెరగడం, దానికి తగ్గ మౌలిక వసతులు కల్పించకపోవడం, అట్లానే దానికి తగ్గ మనకు డ్రైనేజీ వ్యవస్థను నిర్మించకపోవడం, దీంతోపాటు మానవ తప్పిదం కూడా. ఇప్పుడు కూడా అర్బన్ ఫ్లడ్స్కు ప్రకృతి శాపం ఎంతో, పాలకుల పాపం కూడా అంతే, అట్లాగే ప్రజల పాపం కూడా అంతే. పాలకులు ఓ రకంగా పాపం చేస్తే మౌలిక వసతులు కల్పించకపోవడం, ప్రజలేమో దానికి అవరోధాలు కల్పిస్తూ చేస్తున్నారు. దీనివల్ల వస్తున్న సమస్య. రెండోది ఏంటంటే మనకు మురుగునీటి వ్యవస్థ వేరుగా, వర్షపు నీటి వ్యవస్థ వేరుగా ఉండాలి. నగరాల్లో ప్రధానంగా కావాల్సింది ఏంటంటే మనం మానవ వ్యర్థాలను మనం బయటకు విడిచేది పైపులను వేరుగా ఉండాలి, మనకి వర్షపు నీళ్లు పోయేది వేరుగా ఉండాలి. లేకపోతే మ్యాన్ హోల్స్ డ్యాన్స్ చేస్తాయి, చిన్న వర్షానికి మ్యాన్ హోల్స్ పొంగి పొర్లి మొత్తం దుర్గంధం వ్యాపిస్తుంది. జరుగుతుంది అదే ఇప్పుడు. అట్లానే వర్షం బాగా పెద్ద ఎత్తున 20 సెంటీమీటర్లు 30 సెంటీమీటర్లు గంటలు 2 గంటలు ఒక రోజులో పడినప్పుడు వేరు. కానీ మామూలు వర్షాలకు కూడా ఈ నగరాలు అతలాకుతలం కావడానికి, నగరాలు నరకాలుగా మారడానికి ప్రధాన కారణం ప్రభుత్వాలు, ప్రజల తప్పిదాలు మాత్రమే జరుగుతున్నాయి. ప్రకృతి శాపం ఎట్లాగా ఉంటుంది. ప్రకృతిలో కూడా కాలాలు మారుతున్నాయి. ఉదాహరణకు మనకు గతంలో ఎండాకాలం 4 నెలలు, వర్షాకాలం 4 నెలలు, చలికాలం 4 నెలలు ఇట్లా ఉండేది. కానీ ఇప్పుడు ఏమైందంటే 4 నెలల కాలం పోయిందంతా. వర్షాకాలంలో ఎండలు కొడుతున్నాయి, ఎండాకాలంలో వర్షాలు పడుతున్నాయి, చలికాలంలో వేడిగాలు వేస్తున్నాయి. ఇది జరుగుతుంది. కనుక ప్రపంచవ్యాప్తంగా ఐక్యరాజ్య సమితి కానీ సస్టైనబుల్ డెవలప్మెంట్, గతంలో మిలీనియం గోల్స్ ఉండేవి, ఇప్పుడు సస్టైనబుల్ డెవలప్మెంట్ గోల్స్ వచ్చినాయి, SDGP. ఈ రకంగా మరి వీటన్ని లక్ష్యాలు ఏంటంటే మానవ జీవితాన్ని మరింత సుసంపన్నం చేయాలి, కష్టాలు లేకుండా బతికేటట్టు మెరుగైన సమాజాన్ని నిర్మించి మెరుగైన మౌలిక వసతులను కల్పించడం. అభివృద్ధి అంటే ఇది భాగం. అభివృద్ధిలో పర్యావరణం కూడా పెద్దది, పర్యావరణం భాగస్వామ్యం పెద్దది. కనుక అభివృద్ధి పేరిట మనకు విధ్వంసం కాకుండా అభివృద్ధితో పాటు మరి నిర్మాణం కూడా జరగాల్సిన అవసరం ఉండే. కనుక ముఖ్యంగా గ్రీనరీ పెంచడం, రెండవది ఈ మౌలిక వసతులు పెంచడం, మూడోది ఏంటంటే ప్రజలను అవేర్ చేయడము, దాంతోపాటు వరదలు వచ్చినప్పుడు అప్పటికప్పుడు తీసుకునే నష్ట నివారణ చర్యలు చేపట్టడం, ఆస్తి నష్టం తగ్గించడం, ప్రాణ నష్టం అసలే లేకుండా చేయడం, ఇట్లాంటివన్నీ కూడా ఇవాళ సవాలుగా మారుతున్నాయి. కనుక దీనికి ప్రధానమైన ఏదైతే మైగ్రేషన్ కారణమవుతుందో మైగ్రేషన్ నివారించే కార్యక్రమం కూడా మనం ముందు పెట్టుకోవాలి. చాలా వరకు దేశంలో కానీ ఆయా రాష్ట్రాల్లో పట్టణీకరణలో నగరీకరణ పెరగకుండా చూసుకోవాల్సిన అవసరం ఉంది. చిన్న చిన్న గ్రామాలను చిన్న టౌన్లుగా, కొంచెం పెద్ద గ్రామాలు అంటే తాలూకా కేంద్రాలను ఒక మంచి పట్టణాలుగా, మౌలిక వసతులతో పాటు విద్య, వైద్యం, అట్లానే ఉపాధి అవకాశాలు కల్పించడంతో పాటు చిన్న పట్టణాల అభివృద్ధి చేయడం వల్ల బాగుంటుంది. ఇప్పటికే మనకు తమిళనాడు లాంటి రాష్ట్రంలో
45% మించి ఇవాళ అర్బన్లో జీవిస్తున్నారు. పట్టణీకరణ జరిగింది. 250 పట్టణాలకు పైగా మనకు తమిళనాడులో కనపడతాయి. కానీ మన తెలుగు నేలలో అన్ని పట్టణాలు కనపడవు. కనుక అట్లా మనం ఏం చేయాల్సిందంటే పట్టణీకరణ పెంచడం, నగరీకరణ తగ్గించడం, గ్రామాలను కూడా సెల్ఫ్ సస్టైన్ చేయడం, వ్యవసాయాన్ని ఆధునీకరించడం, ఇట్లా వ్యవసాయం మీద ఆధారపడే వాళ్ళని తగ్గిస్తూనే వ్యవసాయాన్ని ఇంకొక ఆధునిక వ్యవసాయం వైపు మళ్లించడం, ఇట్లాంటివన్నీ చేయడం వల్ల పెద్ద ఎత్తున మనకు ఈ అర్బన్ ఫ్లడ్స్ తప్పే అవకాశం ఉన్నది. కనుక ఇవాళ అర్బన్ ఫ్లడ్స్ వల్ల అనేక నగరాలు కుంచుకుపోతున్నాయి, మరి చాలా ఇబ్బందులు పడుతున్నాయి. సముద్ర మట్టం కంటే తక్కువ ఎత్తులో ఉంది, సముద్ర మట్టానికి సమీప ఎత్తులో ఉన్న చాలా నగరాల్లో న్యూయార్క్ లాంటి నగరం ఇవాళ రోజుకు సంవత్సరానికి 1-2 సెంటీమీటర్ల కిందికి దిగబడుతుందని, అట్లా చాలా నగరాల్లో డెన్సిటీ ఆఫ్ పాపులేషన్ పెరగడం, కాంక్రీట్ అరణ్యాలు పెరగడం, మనం అడవులు నశించడం, ముఖ్యంగా అర్బన్ ఫారెస్ట్ని పెంచకపోవడం, వీటి అన్నిటి వల్ల ఇవాళ నగరాలు నరకాలుగా మారుతున్నాయి. ఇవి నివారించాలంటే నేను చెప్పిన పర్యావరణ రక్షణ తీసుకోవాలి, అట్లాగే ప్రజలకు కూడా క్రమశిక్షణ నేర్పాలి. దాని ద్వారా ఈ చెత్త చెదారాన్ని కాలువల్లో మనకు నాలాల్లో పడేయకుండా చూడాలి. దాంతోపాటు ఆక్రమణలు జరగకుండా చూడాల్సిన బాధ్యత ప్రభుత్వానిదే. ప్రజలు ఎంత చేసినా కూడా స్వార్థం కోరుకుంటుంటారు. కనుక ఇవాళ అట్లా కాకుండా నాలాలు కబ్జా కాకుండా, చెరువులు కబ్జా కాకుండా చేయాలి. గతంలో కాకతీయ కాలంలో గొలుసు చెరువుల నిర్మాణం కానీ, ఆ తర్వాత నిజాం కాలంలో మరి చిన్న నీటి వనరుల ఏర్పాటు కానీ, నిజాం సాగర్ లాంటిది కట్టడం, మంచినీటి కోసం గండిపేట, ఉస్మాన్ సాగర్, అట్లాగే హిమాయత్ సాగర్ లాంటివి కట్టడం, ఇవన్నీ చేశారు. కానీ ఇవాళ మనం ఉన్న నీటి వనరులను ధ్వంసం చేస్తూ మరి కాలువలను పూర్తిగా పూడ్చినట్టు చేసి మరి మనిషి స్వార్థం వల్ల ఇవాళ అర్బన్ ఫ్లడ్స్ కారణమవుతున్నాయి. అర్బన్ ఫ్లడ్స్ మీద చాలా పెద్ద ఎత్తున పరిశోధనలు జరిగినాయి. ఈ గ్రామీణ వరదలకు, నగరీకరణ జరిగిన వరదలకు చాలా తేడాను గమనించి వీటికి అవసరమైన మౌలిక వసతులు కల్పించడం జరగాలని కోరుకుంటున్నాను. అట్లాగే రోడ్లు ఎట్లా వెడల్పు చేస్తామో, జనావాసాలు పెరిగిన కొద్దీ ట్రాఫిక్ పెరిగితే మరి కాలువల విస్తరణ కాకుండా కనీసం ఆ ఉన్న కాలువలనైనా అవరోధాలు లేకుండా వాటిని నీళ్లు సజావుగా పారే ఏర్పాటు చేయడం, దాంతోపాటు ఇంకుడు గుంతలు లాంటి ఏర్పాటు చేయడం, తప్పనిసరి ప్రతి అపార్ట్మెంట్లో ఆ నీళ్ళను అక్కడే భూమిలో ఇంకే ప్రయత్నం చేయడం, మళ్ళీ ఫారెస్ట్ని పెంచడం, ప్రతి ఇంటి ముందు ఒక చెట్టు ఉండడానికి కోరుకోవడం, ఇవన్నిటి వల్ల నగరీకరణలో మరి ఇబ్బందులు ఉన్నా కూడా, నగరీకరణ కొన్ని తప్పని పరిస్థితులు జరుగుతున్నా కూడా వాటిని ఈ అర్బన్ ఫ్లడ్స్ నుంచి రక్షించుకోవడానికి అవసరమైన చర్యలు చేపట్టాలి. దానికి అనుగుణంగా ప్రభుత్వం చేసే కార్యక్రమాలకు ప్రజలు సహకరించే ప్రయత్నం చేయాలి. సహకరించకపోతే శిక్షలు విధించైనా సరే, దండం దిశగుణ భవేత్ అంటారు కదా, అంటే సామధాన భేద దండోపాయాలను ఉపయోగించి ప్రభుత్వాలు ప్రజలను క్రమశిక్షణలు పెట్టాలి. తాము కూడా మరి అక్రమంగా నిర్మాణాలకు అనుమతి ఇవ్వకుండా, అవినీతి లంచగొండితనం లేకుండా ప్రభుత్వాలు నడవాల్సిన అవసరం ఉన్నది. దాని ద్వారా అర్బన్ ఫ్లడ్స్ నివారించి ఇవాళ మరి నగరాలను నరకాలుగా మారకుండా చూడాల్సిన బాధ్యత పాలకులది, ప్రజలది కూడా అని విజ్ఞప్తి చేస్తూ ముగిస్తున్నాను. నమస్కారం. Yeah, Ajay, look at your dad. Will we be the same at his age? Absolutely yes, if we plan our future like him. But do we have to wait until his age? Absolutely not. We recently invested in LIC's new Jeevan Shanti, which gives deferred annuity, which means regular income after some years. I see. LIC. LIC's annuity plans give annuity options and flexibility in receiving regular income. LIC, हर पल आपके साथ.